ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, খালি শান্তি লাগে, শান্তি লাগে, শান্তি লাগে। শান্তি পাইতে অইলে শান্তি পাওয়ার মতো কাম করা লাগবো। শান্তি পাওয়ার মতো কাম যুদি করি, রব্বুল আলামিন তাবারাকা ওয়া তাআলায় আপনারে আমারে শান্তি দান করবা। কিন্তু যে কাম করলে আমরা শান্তি পাইমু, ই কামর ধারে কাছে আমরা নাই। অউ ঘটনা কওয়াত লাগি আমার মনো অইগেছে, এক ঘটনা না কইলে আপনারা বুঝতে পারতা নায়। দুধ খাইতে অইলে গাইর তলে যাওয়া লাগে, আর লাত খাইতে অইলে বলদর তলে যাওয়া লাগে। এক বিয়াইর বাড়িত নতুন বিয়াই ফাকানিত আইছইন, আওয়ার বাদে ই বিয়াইয়ে মনো করলা নতুন বিয়াই আইছইন, নতুন ইষ্টি, নতুন কুটুম, আর গাইয়েও দুধ দে না, এখন কিলা লাল চা দিতাম নতুন বিয়াইরে, মান সম্মানর কথা। অউ তাইন মনে মনে একটা কিয়াস করলা, কিয়াস করিয়া গেলা ঘরো। ঘরো গিয়া বুড়িরে কইলা, "ও বুড়ি, একটা বালটি দেও, দুধ খিরাইতাম।" বুড়িয়ে কইলা, "তুমার মাথা খারাপ অইছে নি? গাইয়ে তো দুধ দেয় না, গাইয়ে কুন দিন দুধ ছাড়াই দিছে?" বুলে, "মাতিস না বেটি, গাইয়ে যুদি সারা বছর দুধ খাওয়াইতে পারে, তে বলদে কিতা একদিনও খাওয়াইতা না নি? গাইয়ে যুদি 3 কেজি দুধ দিতো পারে, তাইলে বলদে কিতা একত পাওয়াও দিতো পারবো না নি? দে বেটি, বিসমিল্লাহ কইয়া বালটি দে।" বুড়িয়ে আপনার বিসমিল্লাহ কইয়া বালটি দিলা, আর বেটায় বিসমিল্লাহ কইয়া বালটি লইয়া বলদর তলে গেলা। আর বলদর তলে বইয়া যে সময় ধরিয়া মারছইন টান, টানর লগে লগে বলদে উল্টাইয়া মারছে নাক বেরিয়া একটা লাত, বেয়াই এক দিকে গিয়া পড়লা, আর বালটি আরেক দিকে গিয়া পড়লো। নতুন বেয়াইয়ে কইলা, "বেয়াই, বুঝলাম না ঘটনা কিতা, আপনে দেখি গাই খিরানিত গিয়া, এখন দেখি আপনে এক বায়, আপনার বালটি আর এক বায়।" বুলে, "যাও মিয়া, আর মাতিও না, মান সম্মান বাঁচাইবার লাগিয়া কইলাম নতুন বেয়াইরে কিলা লাল চা দিতাম, অউ আপনারে দুধর চা খাওয়াইয়া সম্মান বাড়াইবার লাগি গিয়া, অউ আমি বলদর লাত খাইয়া আমি এক বায়দি আর আমার বালটি আর এক বায়দি।" বাদে অউ যে কুটুম বেয়াই আইছলা, তাইন কইলা, "বেয়াই, অউ বায় আও।" ই কুটুম বেয়াই আবার কিছু দিনর ইলিম আছে, কিছু জ্ঞানী আছলা, বুদ্ধিমান আছলা, কইলা, "বেয়াই, অউ বায় আও, আপনে আমারে লাল চা খাওয়াইলে সম্মান কমি যাইবো, ইখান তো বুঝলাম, এরলাগি দুধর চা খাওয়াইলে সম্মান বাড়ে, ইখানও বুঝলাম, কিন্তু বেয়াই, দুধ পাইতে অইলে, দুধ খাইতে অইলে গাইর তলে যাওয়া লাগে, গাইর তলে গেলে দুধ পাওয়া যায়। ও বেয়াই, বলদর তলে গেলে লাত ছাড়া আর কুনু উপায় নাই।" আমার দোস্ত অকল, বুজুর্গ অকল, আপনারা মনে মনে কইবা, "ইতা কি জাতর ওয়াজ, ই কি আবার ঘটনা?" অখান বুঝাইবার লাগি কইছলাম, যুদি আমরা শান্তি পাইতে চাই, তাইলে দিনদার বনি যাই। দিনো পরিপূর্ণ দিন যুদি আমরা মানি লাইতাম পারি, রব্বুল আলামিন তাবারাকা ওয়া তাআলায় আমরার উপরে মেঘর নিয়ায়, বৃষ্টির নিয়ায় রহমত নাজিল করবা। নবীজিয়ে ফরমাইন, "গাশিয়াতহুমুর রাহমা ওয়া নাজালাত আলাইহিমুস সাকিনা।" যুদি আমরা দিনর মাহফিলো বই, দিনর মজমুয়াত বই, কোরআনওয়ালা হাদিসওয়ালা মাহফিলর মাঝে বই, রব্বুল আলামিনে আপনার আমার উপরে রহমত নাজিল করবা, সকিনা নাজিল করবা, শান্তি নাজিল করবা। যেলা গাইর তলে গেলে দুধ পাওয়া যায়, আর বলদর তলে গেলে লাত পাওয়া যায়, ঠিক তেমনি ভাবে যুদি আমরা দুনিয়ার ঘরে দৌড়াই, তে আমরা লাত ছাড়া আর কুন্তা পাইতাম নায়। আর দিনর পরিপূর্ণ দিন যুদি মাননেওয়ালা অইয়া চলি যিতাম পারি, আল্লার রহমতে ঢাকি লাইবো, আল্লার বরকত অইবো, আমরার কুনু জাতর অসুবিধা অইতো নায়। এরলাগি দোস্ত অকল, বুজুর্গ অকল, পর্দানিশীন মা বইন অকল, আমরার ঘর অখানরে, বাড়ি অখানরে আমরা দিনর মাহৌল বানাইবার চেষ্টা করতাম, বেশ বেশ করি দিনর মেহনত করতাম। আল্লাহ পাক পরওয়ারদিগারে আলামিন তাবারাকা ওয়া তাআলায় আমরা সারারে পরিপূর্ণভাবে দিনদার পরহেজগার বনার তৌফিক দান করুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.